వారు ఎల్లమ్మ మీరు ఏడగుడు ఉన్నారు ఏడగుట్లకి వెళ్ళి మీ అన్నకెళ్ళి ఒక్కోడు వెళ్ళిపోయి మరి అటువంటి యొక్క మరి ఇళ్ళల్లో ఆ ములకనై కుట్టాలి మీరు ఒక్కడు పోయి ములకనై కుడితే అట్లవే కుక్కత్తి ఇట్లవే కుక్కత్తి మూడు మీద మీ మీద ఉంటావు అట్లా కాకుండా పొద్దుగల లేచి బర్రెం కొట్ట వెనకాల పెండ దొక్కతి చెప్పుకాలతో వచ్చి నీ మీద రాకుతాడు అది ఎట్లా ఉండగా మల్లపోడు పోయి మరి సకలు చక్కబండ యొక్క చెరల్లో ఎట్లా బట్టలు ఉతుకుతాడు నా మానవ కళ్ళ ఉతున్నారు కదా సాకలలో ఆ యొక్క బండ మీద బట్టలు ఉతకంగా ఆ బండ మీద బండ కింద వండుకొని ఆ బండ కింద కూకుండి ఎలా కాలం వాళ్ళు అయిన బట్ట కాని బట్ట బట్టకొచ్చి ఆ బండ మీద వింటారు ఆ బండ మీద వింటా అంటే ఆ ఊరికి ఈ ఊరికి రాకుండా బండ కింద బతకాల మీరు కప్పలై పుట్టాలో అన్నది ఎక్కడ సాకలలో బట్టలు బట్టలు బండ కింద అరే బండ కింద కప్పలై పుట్టమన్నదా మళ్ళీ అల్లకెళ్ళి ఇంకెంతమంది మిగిలిరా 5 మిగిలిండు మీ అల్లకెళ్ళి వింటూ రానున్న కాలంలో బలమరి పచ్చి బాలంతలు తల్లిగారింటి కాడికి వెళ్ళి అత్తగారింటి కొంగలు కూడా దవకళ్ళకి వెళ్ళి ఇంటికి రాగరైన గాని పిల్లలెత్తుకొని పిల్ల తల్లి మీ 5 మరి 4 రోజులై పుట్టాలి మీకు సున్న వేసి తంగడి గట్టి కింద పెట్టి మీ మీదికి వెళ్ళి పిల్ల తల్లి పచ్చి బాలంతని అటైదు సార్లు 5 సార్లు దాటియాలి కూడా పలువురాలై పుట్టవన్నదా అన్నది మరి 7 ఊరికి 7 దీవనార్థులు పెట్టి మరి అదే చూసినావు ఎంగిలైన బోనము 7 అంతరాల బోనము ఆ యొక్క నెత్తి మీద పెట్టుకున్నా నా భర్త ఉన్న బయటికి వెళ్ళిపోతానని రేణుక ఎల్లమ్మా పెద్దవాళ్ళు మాట్లాడుతూ ఉన్నాయి కోరు పెద్దవాళ్ళు కోట్లాడుతూ ఉన్నాయి ఆడి లోపల ఒకదే ఆడి బాలరా ఓనందీరా గాలుకు ఆ దీపం ఎటు పోతే గట్టి నడుచుకుంటా పోతా అన్నది ఆ దీపంతో మరి చూపిస్తా ఉన్నదే అన్న కంజల్లా నదిరా కంజల్లా నదిరా కన్యకౌలా పుట్టరా కంజల్లా నదిరా కన్యకౌలా పుట్టరా కంజల్లా నది కన్యకౌలా పుట్టకాడా చేసుకున్న బాలు కొంచెం తగినమని రాజు ఏగుల కొంత పిల్లగాడు పుట్ట మీద పట్టి దొక్కల బాణము బాణం వల్ల రాజు దొక్కల బాణము దొక్కల బాణం రాజింది పోలేక బాణము పొర్రాడుతుందా పోలేక బాణం పొర్రాడుతున్నది పుట్ట మీద పిల్లగాడు అమ్మ సత్తి అంటాను పోయే సత్తి అంటుండరా అయ్యో దెబ్బ వచ్చింది బోరం ఆ తోట పెంచింది ఆ పిల్లగాన్ని ఆ బొత్తల బోనం నాటినప్పుడు బొత్తల బాణం నాటినప్పుడు పిల్లగాన్ని యూసి గుండెలకు పిలవండి వెనుకగా అయ్యయ్యో నేను కలుగుడా అయ్యయ్యో అయ్యయ్యో
దొక్కల బాణం నాటింది ఆ యొక్క భర్తని కన్న ఆరగించింది నాదుడా ప్రాణనాదా నాదా నీ ప్రాణం నాదుడా ప్రాణం వెళ్ళిపోదా అయ్యో నీ ప్రాణం నాదుడా వెళ్ళిపోదా నాదా ముని రాజా నీకు ఏ రత్నాల పాడవా నాదా నీకు ఏ రత్నాల బోనవా బోనవా అయ్యో ఏడంత్రాల బోనవా నాదముని రాజు నువ్వు నేర్చుకుంటా నాదో అయ్యో నాదరావే ప్రాణనాథని నాదరావే ప్రాణనాథని నాదరాముని రాజా నాద పుట్ట మీద నీ దొక్కల వాళ్ళ నాడి నాది నాదా నాద నిన్ను నేను వేసుకొని ఏమి సుఖపడ్డ నాదా నాదా నన్ను నువ్వు వేసుకొని నాదా నువ్వేమి సుఖపడ్డవయ్యా వద్దు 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 ఆనంగా నువ్వు చేతులా తీర్థము కంటనాదా శివులాకులు పోద కంటనయ్యా నాదాముని రాజా వద్దు వద్దు వనంగా నాదా పచ్చని పందిట్లకెళ్ళి నిచ్చని తోరణాలకెళ్ళి నా బ్రహ్మ ముళ్ళ ఇప్పుకొని నాదా అడుగుతో బలు పట్టుకొని నువ్వు వచ్చి నాదా నాదా నీ యొక్క నాదా నీ ప్రాణం పోతుంది నాదాముని రాజా ఏడంత్రాల బోనం తెచ్చిన నాదా నువ్వు లేచుకోకుండా నాదా నాదా ఎడవకు మామ చూడబోకు నీ ఎత్తుకొని నేను సుఖపడలేదు నీ ఎత్తుడు నువ్వు సుఖపడలేదే అయ్యో ఎడగుంటకెళ్ళి ఎడబాటు దొరికింది ఎడబాటు దొరుకుతుంది భర్తతోని భాగ్యం అనుకున్న నాదా పురుషుతోటి పుణ్యం అనుకున్ననే నాదా పోని బతికినా కర్ణుడే మేలనుకున్నా నాదాముని రాజా నాదా ప్రాణవల్ల బామారయ్య ఎల్లమ్మ వరం పెంచినవా వరలుగా వరం పెంచినవా వరలుగా వరం పెంచినవా వరలుగా వరం పెంచినవా వరలుగా లేరపోరమ్మ వరలుగా లేరపోరమ్మ వరలుగా వరం పెంచినవా వరలుగా వరం పెంచినవా వరలుగా
ఇల్లునప్పుడు బతికొచ్చి అప్పు నిలబడతానుకున్నా పక్కలపై కోటై బల్లారు నాటిరా మనదారుల పట్ల వెళ్ళిపోతే రాజు చేసిన బాలంకు దేవల ప్రాణం వెళ్ళిపోయే దేవల ప్రాణం తర్వాత మరి తెగిపోయి వచ్చి రాబోతామంటారా అన్ని లగ్గలాడలేరు ముత్యాల పొల్లకెళ్ళి నీడు ఆడి వచ్చినా కాంక విడిచి ఉట్టికే కట్టిరా నా నొట్టికొండ బాతిక విడిచి ఉట్టికే కట్టిరా నేను ముని మాత్రం కోసమంట లేరెళ్ళి రాంగా నాదా వెనకాల నీ ప్రాణం పోతుందని చెప్పి నేను అన్నవా వెనకాల నీ జీవనం పోతుంది నీ ప్రాణం పోతుంది ఒకవేళ నీ ప్రాణం పోతే ఎట్లా లేపుకోవాలని బాగా నీ యొక్క లేకుంటే ఒక తల్లిదండ్రులు ఎడలేదు ముట్ట వెంటలేదు అది ముట్టలేదు మేము వరాలు పుట్టిన నా 7 అన్నగాళ్ళకి ఏరవాడి ఇళ్ళ కవియాచుకుంటే ఒక్కరోజు నీతో ఎత్తుకోబడ్డ గడియలేకమాయనా ప్రాణం పోరాడుతుందే నీకు జయం ఉంటదేమో నీకు పుణ్యం ఉంటదే ఇక్కడ
నన్ను కాకల గంటల పాలు కానీ ఎక్కేమమ్మా కాకల గంటల పాలు గాడిలకు కట్టేరు కట్టి నా శవాన్ని తగలబెట్టి అమ్మా నేను పుట్టింది ఎడుగు తోడ పుట్టిన ఎడుగులకు వెళ్ళి ఒక్కొని అది పోతున్నా బామా ప్రాణం పోతుంది హారాన్ని పుట్టగాలకు వెళ్తా నేను నదని ప్రాణం వెళ్ళిపోతే రాదా నేనెక్కడ పోవాలనే రాదా భర్త లేని ఆడదానికి బదనాలు ఎక్కువ వస్తాయే రాదా రాజా భర్త లేని ఆడికి బదనాలు వస్తాయి రాదా మొగలేని ఆడిదాని రాదా అది ముద్దుల ముద్దంటరే నాదా బతికిన గాని కర్ణుడే వేరనుకున్ననే అయ్యా పులలేరుకొని బతికిన గాని నాదా పులలేరుకొని బతికిన పురుషుడే వేరనుకున్న రాదా నిన్ను ఏరుకొని ఎంచుకొని నిలాక పడతా రాదా నన్నేమి తుకబెట్టినవు రాదా నువ్వేమి తుకబడ్డవు రాదా ఐసినాడి అంపాయించిన ధనమన్న ఉండాలి రాదా ఐసినాడి అంపాయించిన పిల్లలన్న ఉండాలనే రాదా నాకు పిల్లల్ని ఓడిగట్టి పోనాలా పిల్లల్ని ఓడిగట్టే పోనాలా ప్రాణం పోతే ఈ యొక్క గర్భాన పిల్లగాళ్ళు పుడితే కోసం కొడుకుల్లా తోటి ఒకటి కట్టము బావా వస్తది బావా కొడుకులు కావాలంటాను బిడ్డలు కావాలంటాను నా ప్రాణమే ఇంకా కొడుకులతో నీకు పోటీ కట్టం అత్తనే నా కడుపు లోపల పుట్టినాక నాదా కొడుకులతోటి కొత్త కట్టమత్తది అంటున్నావు నాదా ముని రాజా ఒకవేళ నిన్ను ఎంపినోడు నాదా నిన్ను ఎంపినోడిని ఎంపాలంటే నా కడుపులా నా కొడుకులు పుట్టాలే నాదా వెళ్ళిపోయాక నాదా నీ ప్రాణం లేపుకునేటందుకు నాదా నా కడుపు లోపల పుట్టిన కొడుకులు కావాలనే నాదా నాకు కొడుకులను కట్టే ఓ నాదా నీ కాళ్ళు మొక్కుతానే ఓ నాదా నువ్వు వచ్చి వేయలేం కానీ వారి గుర్తుకొని బతకాలంటారా కొడుకులు ఉడితే కొడుకులు పోయి వచ్చుకొని నా భర్త బతికోవడానికి ఉంటారా నా గర్భాన బిడ్డలు ఉడితే బిడ్డల కోసం అన్న భర్త కొడుకులు లేకపోతే బిడ్డలు లేకపోతే నేనే వారి కోసం బతుకుంటారా నా మాట
కొడుకులాచు నీకు బిడ్డలచ్చు నా పొత్తల ఉన్నది ప్రాణం బాణం తీస్తే నా ప్రాణం పోతుందా కొడుకులతోని కోటి కట్టమత్తది బాలతోని బహు కట్టమత్తది నా మాట ఈని మారుకొని మరిపోవమ్మా ఎంత కట్టవచ్చినా పర్వాలేదు నా కడుపు లోపల పుట్టిన పిల్లలు కావాలి తన కడుపు వండాలి తన చేను నిండాలి తన కాలవడ్డ మీద మైల కావాలి తర్రైన తప్పైన తన కడుపు వండాలి తన చేను నిండాలంటారు నాదా మునిరాజా నీ అద్దన్న పడుగు లోపల ఒక్కదాన్ని నేను ఎట్లా బతుకుతున్నాయ్యా నా కడుపు లోపల కొడుకులు పుడితే బిడ్డలు పుడితే కొడుకుల ముఖం చూసుకుంటా బిడ్డల ముఖం చూసుకుంటా నా ప్రాణం పోకుండా నేను కాపాడుకుంటానయ్యా ఎంత కట్టం వచ్చినా ఓర్చుకుంటానంటావు ఎంత వచ్చినా ఓర్చుకుంటానంటేవా ఎంత కట్టం వచ్చినా ఓర్చుకుంటానా ఎట్లన్నయ్య సంతానం బలం కావాలంటావా సంతాన బలం కావాల్సిన ఆడిదానమైతే నా బొక్క లోపల ఉన్నది బాణం ఈ దొక్కలకెళ్ళి ఈ ప్రాణం పెడితే నా ప్రాణం పోయాను కదా నా బొక్కలకెళ్ళి రౌతాలని సిల్లిపా రక్తం మారుతుంది వినిపిస్తుందా నా ప్రాణం పోయాము కదా నా బొక్కలకెళ్ళి రౌతాలని సిల్లిపారది ఈ బాణం బీకినాక రౌతం సిల్లిపారుతుంది కదా ఆ సిల్లిపారంగా దోసిట్లో కొత్త పట్టుకో దొల్లిపోయే రౌతము దోసిట్లో కొంత పట్టుకో పారిపోయే రౌతము దోసిట్లో కొంత పట్టుకో వెళ్ళిపోయే రౌతము దోసిట్లో కొంత పట్టుకో రామా ఇట్లా పోలే పారిన రౌతము తాగాలి మరి అట్లనే దొల్లిపోయిన రౌతము తాగాలి అట్లనే దారిపోయిన రౌతము తాగాలి అట్లనే చెల్లిపోయిన రౌతము తాగాలి పారిన రౌతము అయ్యో రామా అయ్యో రామ ఈ బాణం వేసినాక రౌతం చెల్లిపారుతుంది అప్పుడు పారిన రౌతం కొంతదా తొలిన రౌతం కొంతదా జారిపోయిన రౌతం కొంతదా చెల్లిపోయిన రౌతం కొంతదా 5 కొడుకులు పుడతారు 5 ఎవరెవరంటే మరి పారిపోయింది తాగితే పెద్దోడు పరశురాముడు పుడతాడు దొల్లిపోయింది తాగితే దుర్గలయ్య పుడతాడు జారిపోయిన రౌతం తాగితే నిమిదమ్మన్న దుపనేసులు 2 పుడతారు వాళ్ళు చెల్లిపోయిన రౌతం తాగితే చిక్కలయ్య చిన్నోడు పుడతాడు 5 కొడుకులు ఇచ్చిన బాణం బీకు నా ప్రాణం పోతాం నాదా ప్రాణేశ్వర నీ యొక్క బాణం బీకినట్టుకుంటే 5 కొడుకులను ఇచ్చి నీ ప్రాణం తీసుకుంటా అంటున్నావు అయ్యా 5 కొడుకులతోటి అయ్యో నాదరావే ఓ నాదా భారత రాజ్యాంగం లోపల 12 పండుగలు వస్తాయి నాదా మునిరాజా పుణ్యముల పుణ్యం రాకెట్ల పుణ్యం వచ్చినాడు నాదా నాకొక బిడ్డ పుట్టినట్టు ఉంటే రాకెట్ల పుణ్యం నాడు రాకెట్ తీసుకొని 5 కొడుకు నాకు ఓ నాదా రాకెట్ల కడుతుందయ్యా ఓ నాదా సకర కొడుకుల పండుగ చిన్నప్పుడు నా 5 కొడుకులకు సకర కొడుకులు వచ్చేటందుకు నాకు ఒక ఆడపిల్ల కావాలి నాదా మరి కూరాడు పట్టేటందుకు కుర్రాడి బిడ్డ కావాలి
నీరాడు పట్టేటందుకు ఆడిబిడ్డ కావాలి మరి పందిరి లేని ఇల్లు కట్టదోసం ఒత్తు లేని ఇల్లు ఒరగదోసము ఆడిబిడ్డ లేని ఇల్లు అడగదోసం అంటేనే నాదా ఎంత మంచి ఇల్లు కట్టుకున్నా కానీ ఇంట్లో పోయినాడు పంచమంగళాడులు పట్టేటందుకు కూర ఆడెత్తుకునేటందుకు ఆడిబిడ్డ ఉండాలంటారే నాదా నాకు ఆడిబిడ్డ కట్టుకున్నారా నాదా మరి ఐదుగురు పిల్లగాళ్ళు ఒక పిల్లగాళ్ళన్న కాడ ఒక ఆడవిల్లో ఉంటే ఇల్లు సుమారంగా ఉంటుంది అయినా ఆడవిల్లు లేని సాయవరాదు ఆడవిల్లు లేని లగ్గం చేయరాదు ఆడవిల్లు లేని కుర్రాడ పట్టరాదు ఆడవిల్లు లేని మంగళాంటి పట్టరాదు ఆడవిల్లు కావాలంట రేణుకయ్యల్లమ్మ ఆడవిల్లు వీరానికి బుద్ధి ఎప్పుడు పడ్డదో ఈ బాణం పెట్టినాక నా ప్రాణం పోయే ముంగట రకతాలు సిల్లిపారి భూమి లోపల ఎక్కిపోతా ఆ భూమి లోపల ఎక్కిపోతే నీ రెండు చేతులతోని ఆ యొక్క 5 10 ఏళ్ల గోరతోని ఆ భూమికి నీ రక్తాన్ని ఇంటిన రక్తాన్ని ఇరుకొని నువ్వు అనుభవించినట్టుకుంటే సీరయాల ఈల గౌరవానికి తిరిగిస్తుంది ఇంటిన రక్తం దావుతుంది ఈల గౌరవంగా ఉంటుందన్నా ఇచ్చిపోతున్నా ఒక ఆడబిడ్డ ఇచ్చిపోతున్నా కానీ ఒక మాట ఉండదమ్మా కొడుకులంతా నా మాట వినలేవు కానీ రేపు కొడుకులు పుట్టినాక బాబు ఎక్కడ ఉన్నాడా అని వాళ్ళు నా జాడ అడుగుతేనేమో నా జాడ అడిగితే నా కొడుకులకు నా జాడ చెప్పకు నువ్వు అందరికంటే పెద్దవాడు బలపడతారు రామయ్యా బాబు జాడ చెప్పు అని బాధిస్తాడు నా జాడ చెప్పకు నా పేరు చెప్పకు నన్ను దాని పేరు నువ్వు చెప్పకు బాబా నా జాడ చెప్పాలంటే నా పేరు చెప్పాలంటే నా కొడుకులు 5 రోజులు రావాలి మూతికి మీతో రావాలి కదా గురమ్మ కుట్టాలి బాబా పుట్టాలి మూడికి మీ సంగుట్టాలి 5 రోజులు అయినాక నీ బాబు పేరు బిడ్డ నీ బాబుడు తండ్రినోడు పగోడు గీడున్నాడు పాలోడు గీడున్నాడు అప్పుడు ఎక్కువ 12 24 ఏళ్ళ కొడుకులు అయ్యాక నా జాడ చెప్పకు నా కొడుకులు నా జాడ చెప్పితే నా వయసులో నా కొడుకులు నా జాడ చెప్పితే తగ్గినోడు జాడ చెప్పితే యుద్ధానికి అయిన కాడల్లా అతరే కమ్ముదలకు ముందు యుద్ధానికి పోతారు రెక్కల ముదరాలి ఒక్కల ముదరాలి మూతికి మీతో రావాలి కదా రోగం పుట్టాలి అప్పుడు నా కొడుకులు 5 రోజులు అయినాక నా పేరు చెప్పు నన్ను తప్పినోడి పేరు చెప్పు బాగా